ករណាខ្ញុំបាទគ្រីស្ទានសូមថ្វាយបង្គំព្រះធរណុធិរៈគ្រប់ព្រះអង្គជាទីសក្ការៈនិងបងប្អូនជនរួមជាតិជាទីមេត្រីរាប់អានខណៈដែលហ៊ុនសែនទៅព្យាបាលជំងឺពុតនៅប្រទេសសិង្ហបុរីនារីក្មេងម្នាក់បានបង្ហោះរូបកាត់តតាម Facebook បង្ហាញថាហ៊ុនសែនធ្វើមរណកាលទៅហើយដោយហេតុតែនាងមិនចង់ឃើញហ៊ុនសែនបន្តកាន់អំណាចដឹកនាំស្រុកតទៅទៀតរឿងនេះបានធ្វើឲ្យហ៊ុនសែនច្រឡោតបញ្ជាឲ្យក្រសួងប៉ូលីសប្រម៉ាញ់ចាប់នារីយកទៅសួរចម្លើយមុននឹងញាត់គុកប៉ុន្តែប៉ុន្មានថ្ងៃក្រោយមកស្រាប់តែលេចដំណឹងថាពួកអាញាធរធ្វើការចាប់ចងជនសង្ស័យខុសព្រមទាំងដោះលែងវិញផងការនេះធ្វើឲ្យមានមតិតិចទៀនពីមជ្ឈដ្ឋានទូទៅអំពីរឿងអនុវត្តម្ដងឲ្យចេះម្ដងឲ្យចុះខុសបច្ចេកទេសរហូតដោយការកំណត់ចុះឡើងនៃតម្លៃផាកពីនៃលម៉ូតូនិងរថយន្តដែរថ្មីៗនេះលោករដ្ឋមន្ត្រីការបរទេសសហរដ្ឋអាមេរិកគឺលោក John Kerry បានមកធ្វើទស្សនកិច្ចជាផ្លូវការក្នុងរយៈពេល2ថ្ងៃនៅកម្ពុជាដោយផ្ដោតសំខាន់ទៅលើការរឹតចំណងសេដ្ឋកិច្ចរវាងអាមេរិកនិងកម្ពុជាដោយមិនភ្លេចផ្ដល់អនុសាសន៍ដល់រដ្ឋាភិបាលខ្មែរអំពីវិធីធ្វើឲ្យប្រជាធិបតេយ្យកាន់ភាពរឹងមាំឡើងសំណើឲ្យដោះលែងសកម្មជននយោបាយដែលកំពុងតែជាប់ឃុំក្នុងពន្ធនាគាររួមទាំងការអនុញ្ញាតឲ្យសមរង្ស៊ីវិលត្រឡប់ចូលស្រុកចូលរួមក្នុងការបោះឆ្នោតដោយគ្មានលក្ខខណ្ឌនឹងដោយមានការធានាសុវត្ថិភាពក្នុងឆ្នាំ2018ផងការយកចិត្តទុកដាក់លើកម្ពុជាពីសហរដ្ឋអាមេរិកក្នុងពេលនេះក្នុងបំណងពង្រឹងឥទ្ធិពលរបស់ខ្លួនក្នុងភូមិភាគអាស៊ីអាគ្នេយ៍សារជាថ្មីទប់ទល់នឹងឥទ្ធិពលរបស់ចិនក្នុងតំបន់ក្នុងន័យថាដើម្បីរឹតចំណងវត្តភាពមិនមែនជាទង្វើអូសដៃពួកអ្នកកាន់អំណាចខ្មែរបច្ចុប្បន្នឲ្យចេញពីអន្លង់កាន់តែជ្រៅនៃកុម្មុយនីស្តចិននឹងយួនដើម្បីចាប់យកលទ្ធិប្រជាធិបតេយ្យបែបបច្ចិមប្រទេសទីឬបើនេះជាគោលដៅរបស់សហរដ្ឋអាមេរិកមែននោះសហរដ្ឋអាមេរិកភ្លេចគិតថារបបអាយ៉ងហ៊ុនសែនជារបបផ្ដាច់ការដែលកំពុងតែអនុវត្តតាមបញ្ជារបស់យួនហាណូយដោយធ្វើបាបកាប់សម្លាប់ខ្មែរគ្នាឯងប្លន់ដីខ្មែរបំផ្លាញធនធានធម្មជាតិជាប្រចាំនឹងនិទានភាពយកពាក្យប្រជាធិបតេយ្យធ្វើជាខែលសម្រាប់យកជំនួយបរទេសមកបំពន់ក្រុមគ្រួសារខ្លួននិងបាក់ពួកខ្លួនធ្វើជាសេដ្ឋីមានប្រាក់ម្នាក់រាប់ពាន់លានដុល្លារគ្មានខ្វល់ពីជីវភាពប្រជាពលរដ្ឋខ្មែរឡើយតែពេលណាដែលសហគមន៍អន្តរជាតិអង្គការសហប្រជាជាតិឬសហរដ្ឋអាមេរិកដាស់រំលឹកពីបញ្ហាសិទ្ធិមនុស្សឬពីការធ្លាក់ចុះនៃដំណើរប្រជាធិបតេយ្យនៅកម្ពុជាពួកបានអាយ៉ងក៏បន្ធូរកណ្ដាប់ដៃចោលបង្អន់ការរំលោភផ្សេងៗបន្តិចទៅហើយពេលណាសហគមន៍អន្តរជាតិអង្គការសហប្រជាជាតិឬសហរដ្ឋអាមេរិកទម្លាក់ឡៃពួកនេះរឹតតែបន្ថែមល្បឿននៃទង្វើអាក្រក់ខុសខើរបស់ខ្លួនមួយកម្រិតទៀតជាក់ស្ដែងគឺការកាប់បំផ្លាញព្រៃឈើដឹកជញ្ជូនទៅស្រុកយួននឹងបញ្ជូនទៅស្រុកចិនរឹតតែគគ្រឹកគគ្រេងដោយពួកមនុស្សជំនិតរបស់ហ៊ុនសែននិងរបស់ប្រពន្ធខ្លួនប៊ុនរ៉ានីឬធ្វើជាប្រើមន្ត្រីក្នុងជួររដ្ឋាភិបាលដូចជាអ៊ីតាលីខ្មែរសាលសុខាដែលស៊ីផឹកជាមួយពួកអ្នកកាប់ឈើឲ្យចុះទៅបង្ក្រាបជាដើមសហរដ្ឋអាមេរិកមានឯកសារគ្រប់គ្រាន់ជាសក្ខីកម្មនៃការរំលោភសិទ្ធិនានានៅកម្ពុជាហើយការរឹតចំណងមិត្តភាពនិងសេដ្ឋកិច្ចជាមួយកម្ពុជាពេលនេះមិនមែនដោយសារតែអនុគ្រោះដល់រដ្ឋាភិបាលបនផ្ដាច់ការហ៊ុនសែននោះទេតែដោយសារបានឃើញថាប្រជាជាតិខ្មែរបានទទួលអំពើអយុត្តិធម៌ច្រើនល្មមតែត្រូវធ្វើអន្តរាគមន៍ជួយហើយទង្វើផ្គើនរបស់រដ្ឋាភិបាលចោលអាយ៉ងមិនផុតពីខ្សែភ្នែកសហរដ្ឋអាមេរិកដែរដូច្នេះពួកអាយ៉ងគួរតែប្រើគ្រប់ក្បាលគិតដល់ប្រយោជន៍ប្រជាជាតិខ្លួនផង
รมมชกทุ่ยจิตใจคนเจ้าได้ทลายระบบสตรียุ่นเตตือปนแต่คนแสนเอาแต่ตั้งคลุนชีบุรุษคลังได้ปลุกคลุนกุมเรียมขมาในสหรัฐอเมริกได้เตรียมทัวปฏิกรรมตัวคลุนในรัฐแคลิฟอร์เนียมีปีลได้คลุนเตอร์บ้านสหรัฐอเมริกก็หาไม่ดักนอมอาเซียนหมกประชุมในสหรัฐอเมริกขนมไทยกุมแพะขังหมกท่านึงอนุญาตเอาเมียนปฏิกรรมประชังวิ่งขนมสลบขมาไอ้ประเทศในขณะปะสังกุลเจ้าสมรังสีก็คอมห้ามขมาในสหรัฐอเมริกกุมเอาทั่วปฏิกรรมได้ขณะปะสังกุลเจ้าบ้านปะดิสัยในการเตะโต้หน้ามุ้ยระบบสมาชิกล้วนในไอเนสมดขนมกากรุงทั่วปฏิกรรมนี้ตามระยะเศรษฐกิจประกาศระบบสมาชิกสภายิ้มสวรรค์การกรุบกรองระเบียบชนะชนะในตรุษใดจนยุนระบบได้การบ่อนอย่างยุนในขนมปิ้งโดยการพลันยกได้เกปีประชีพรสรัฐนำช่วยบำเพ็ญเกฮะทานประชีพรสกับบำเพ็ญประโยชน์อย่างอนาถปฏายพระอำเภอหังสาวีดำประชีพรสต่อสู้มติน้ำตาว่าพลันสำลักชนะลุยกับเกณฑ์จุ่มน้อยสหกุมอันตรายจิตอัปทอมหนึ่งช่วยดอนิกุมจุนยุนอันเต้าประเวคเอาฉบับอ่อยโจลมกัมพูชีโดยตึกบะสมนุกกาควาสมัติเพียบของการปลดกางเงี่ยอ่อยประชีพรัฐของสรกบรรดาอ่อยมวยจำนวนทุ่มเตลทั่วจำนวนสรกดำใบรั้วการรบกรุบมุจบายเรียงเสียมันอ่อยเนียนกาซาเรปัญหาบังคับปรุงแดนปียุนเชียนเปียนการบังการจะบับบัดมอดประชีพรัฐหนึ่งสังคมซีวิลมันอ้อยเตะเตียนแนนโยบายหรือคณะปะนโยบายและนั่งละบ้านทุ่งอ้อยประชีพรัฐอัพขบวนมรดกอำนาจหนึ่งรัฐบาลอัดย่องเกี่ยครั้งระหูประเด็นยาท่านหนึ่งรุ่งตุ้มและระบบนี้ปีอำนาจตามระยะการบอกชนอดขนมชนามวยปอนประมวลรอยเตยสับประมัยหนึ่งปีปอนดับใบแต่เหมือนบ้านโจกใจปนใต้ก่อนเอาแต่ระซาบ่มนองดังบอนเจ้าอายองเอาเจ้าเชิงดอเดลโปรแต่เตรอสันดำเนื้อเปียธาสังกรุจิตนี่เองประชีพรัฐนักธาคลุนกำปวงแต่ลุงตึกโดยชนะตรากาอ่อยเมียนเนี่ยเมียนบอนหมกสังกรุคลุนเจวันต้นตรองนี้เฮยได้กระนาปะสังกรุจิตเมียนในอย่างคลั่งจมปุ๊บประชีพรัฐมีในตรองชื่อทางการปะนิมีนกะระในกัจมกสองกลัวสร้อยสร้องคลุ้นปีอ่อนลงมรณะบ้านกับปนแต่ปีวัปทอจอจ่าโจโจยังใจใจหมกด้อนวัปทอสันตนีได้ยกชั้นแกะบังรูบังรูจีดหมกครบโดยชั้นแกะเตรียมที่อ่อนเมียนกับพระประดูระบบประชีพรัฐขนงยุติเมียกามันยกขมายนาทเวชีสตรึนั่งในกาบำบัดวัปทอตึกลางไตรสีสมอยตึกหอยสมอสีไตรนุขมาจังขนงจังกลายมือคืนกันแต่จบานในยุทธวิธีบอกซอมรังซีหรือบ่ฮอนแซนดำใบทั่วจะบับบัดสิทธิเสรีพิบระบบปิจิปรัตนั่งองค์การสังคมสีวิลมันเอาทั่วการติดเตียนดอนเนี่ยนโยบายโดยจีจบับโกโจบอทำไมอย่าดำหรือจบับเลือกแหล่งโตเอาไม่เอาครดจุนได้ประหลาดเชี่ยมขมายโดยจิฮุนแซนเติร์ทง่ายอนาคตเปลี่ยนหน้าคลุนอ่อมนายเตอร์ประชีพรัฐบันเคยจะมาให้ท่าปีตงเวอร์โจได้จับคลาเตอร์คลาตระบะกบาลกัดตามปีองวอจีเซกไรท่าบำบัดวัปทอตึกลางเตอร์ซีสมอยตึกเฮาสมอยซีไตรหมกด้อนวัปทอสันเทเนียได้คล้ายจิวัปทอเวเทเนียบอกถนัดดังนอมสังกรุจิตได้ไพร่คลายปีสังกรุจิตเติร์จิสังกรุเจ้าวิญุตาประชีพรัฐเมียนดังสู้คลุนไอเต้ท่าคลุนเทอร์กิจพระเจ้าอุปกรณ์ดำใบสังกรุกณะปะเกปนนกคือกิมันบานหมอกสังกรุจิตเต้คือกิสร้างสังกรุดำใบจิตตะวิ่งพุ้ยปิอัตนาดำในเตท่าสังกรุจิตคือสังกรุประชีจิตนุปนใต้สำรังสีนักณะปะสังกรุเจ้าเจตพฤติตรีมันพร้อมจำท่าบอนฮอนแสนจีอายองระบยุนแต่ยุ่นบันทึกไอ้ขมายเมื่อเคยท่าอำนาจระบหนแสนจีอำนาจประโมทปมรีไอกาปุ้ดคือจีอำนาจอนาคตปไตแต่ยุ่นบ่มใบใจใจแต่อ้อยเม่เมสถาบันระทมทมโดยเจาะสกอ่างปรีได้ประใบเยดามขนมโกได้บ่มใบกำลังขมายกุมอ้อยเนื้อมูลขี่หนแสนดังประกาศนะท่าไม่ก่อนตรีขนมใส่เสียงเสียง
มันเซอร์สับบังกอบครูนเตะโดยฉะนั้นเติบคำปงเรื่องเอาไว้แต่ครูนเมียนอัตปุลือคือกองกำลังอยู่ที่กองกำลังปุลิหนึ่งกองกำลังริจอาวดหัดนำไปยกเพื่อปลื้มในคนตรีงไอเดียตาเจียบานให้กองกำลังจากใบพนัยนี้บานเพื่อสัจจะพร้อมในเทียนยกชีวิตมอกาพี่ฮุนไซน์พ่องพระแต่ฮุนไซน์บันดาลไอปุ๊กเกย์รับโอ้ยกได้ที่ประชีพรัฐสายหนึ่งจัดหนึ่งประพฤติอำเภอปุกรัวยังจำห่อเหล่าขี้นตกไปสำหรับสิ่งหนึ่งกำตุขาได้รู้พนงระบบอายองนี้ก็ดังเรื่องนี้ได้ปนใจทูจิขวะปรเวบันพ่อจำในดอกครวนสมคอมพลิท่าประเจี๊ยบประยุพิบระบหนแสนบานทะเลจิตตลกมรดสนตะเฮยโดยชนะยุนเตรรกมัจจุบายตบกมอยกนะปะปฏิจจุนยุนรล้มรวยใหญ่ตวนจำปุหนแสนได้มันจังโจในวัดหุ่นแสนเตรียมการจมน้อยไปสำรังซีดำใบเก็กปีสำนักฉบับประบอกไอซีซีดำใบใจลุยลุยชืดอ้อยบ้านมวยสบายใจมุ่นลังไตห้องคนใจหุ่นแสนแต่หมกตัวเว้นบรรทออฉบับเชียร์ทั่วสำรังซีบรรทออสุบันเจียนยุรัตมันไตรทอถือเจ็ดมันขานโดยปึงรึงคณะปะปริเชจุนยุนบรรจุยุนจังไซจังเชียมโจลหมกเจียสอสอตรุงในคณะปะนิพองคนแสนประกาศถักคลุนในแต่เท่าจีนยุโรปมันไตรขนมอันนัดที่ประมุ่ยนึงอันนัดบรรทออบรรทออบเจียดรอโคตรโดยเช่นไงสมบองปนขมายเมื่อละเคยอัมพีพอลิบะในวัปปะท้อสันตเนียระบอสำรังสีได้กำปองแต่ปุงริวิซาลพีประบอกยุนลบวันยกรรมในกัมพูชีบานยังรอลุ่นโดยคณะปะสังกุศเจ้าปล่อยคลุนปีคณะปะประชังเตยเจียคณะปะประชดประเชียงสหก้าโดยเจียคณะปะฟุ้นสิกติกระบบรันรดได้คือจังคณะปะสังกุศเจ้าจังคณะปะฟุ้นสิกติกทัดในกรองเคลื่อระบบคณะปะประชิดชวนเจ้าจังอ้อจำในคณะปะปุลรถขมายระบบส่วนเสรีรัฐาคณะปะสมบกขมุมสังคมประชิดทับไตระบบมอมสนาโดนึงคณะปะมูลฐานนึงคณะปะเอติดเอติดนึงได้ตัวเจียคณะปะประชามาดองยังเชิงเอาท่าให้เอาไว้บันเจลุกมอมสนันโดติโจรวมบอกชนาลของชนาวีปอนดับประมบัยขณะได้โลกประกาศท่าครูนเหมือนเมียนจุมเนื้อตกชัดหรือโกโจบอทำไมสลอยนุกน้องปะเรบอดเจียท่าให้มวยในขณะปะใบเมียนขณะปะปิจิจุนยุนขณะปะสังกุศเจ้าขณะปะฮุนสิกติรวมเขียนเรศาสเวตชัดไรอยองติมงดับใบอันดวนโยบายจันยุนเจียนโยบายได้อนุประเทศคณะปะสังกุศเจ้าคำสักหาทุลอประกาศหาคณะปะคลุนมันเถื่อก้าปะเดวอนอเมียนกาพระประโดเทพรูปปะเดวอนมาดอมร้องขมายข้าเตียงออกนี่ยกบอลนี้ปึ๊ดจมพัวแต่ปะเดวอนระบบขมายกระห้องกรมพระสัญญาทางกัมพูชีประชาธิปไตยดำใบรมล้มระบบสลัดสะกะเลภูมิหนึ่งจุนดักขมายกระห้องหาทางปุ๊บโปรตีเกริยาปนกข้อปิดปะเดวัตกาชุกได้จิตปะเดวัตอะหึงซาดังบรเกเชียนปีนยุนหนึ่งรมล้มรบประชาเจงปีกัมพูชีคือมูลหัดข้อขณีสงายนะปรุมวยจิตปะเดวัตโดยมันเป็นชัดในการกรุบกรองระบบสนาสักกระเดพมในปุชมวยเนี่ยเมียนตรบสมบัติมวยเทียบเจปะเดวัตรมดอกเชียดดังเจ้าบรเกยุนเชียนปีนเจงปีศกขมายข้อปีกันนะปะสังกรุปะหรือสังกรุเจ้าปฏิวัติการชุกกระเจงปีประชิปรอดเรียบจำลายประชิปรอดดำใบประชิปรอดคือดำใบเถื่อกาสังกรุจีตปีกรุอาสันปีอย่างคือสังกรุประชิจีตปีอันนานิคมเจ้ายุนเฉลี่ยเปลี่ยนผองสังกรุประชิจีตปีบอลอัดย่องประดิกาผองนิจิโกได้รวมดอกนองในสังกรุจีตระบบปฏิวัติหังซาหนึ่งกรมประชาจิตอันตรากาได้ยกไปปรมเปลี่ยนปริทไงตีมาเผยใบตลาชนะมวยปอนประบุนรายการสับมวยเขียวมูลท่านนั่งเตรียมตีเอายกกุลกาในเกตปรมเปลี่ยนนี้หมกทั่วกาอนุวัตจงพูดเรื่องบอชนอดวิ่งยังอาชโลบัญชังสมเอาในตึกเพียบนโยบายหนึ่งรัฐพัลในการบอชนอดชนะปีปอนดับประบายขังมกบานโดยเมื่อคืนทางคณะปะใบได้ทลอบมีอาสนะขนมสพีร่วมสหการทนียกชนะคณะปะประชังบานอย่างนี้ตัวไปจีคณะปะประชังทำไมได้มีนโกนาโนมกในระบบประจิตทบไตสเรนิยมมีนพบบานประจิตปวดบอชนาทอ่อยชนะ
ก็เมียนลัตเพียบกรุบกรองสกบันได้ปลุกปุ๊กขณะปะปริจิจุนเจ้ายุนหนึ่งเจ้งตัวหมกพลำอำนาจวิ่งดอดได้เจียดอดได้ตีบันได้ท่าจากจูรุ่มบอชนาดกล่าวจิกาประมูลเนี่ยปริจิทุปไตไอจูรุ่มบอชนาดประทับตราไอขณะปะปริจิจุนยุนบันต่ออำนาจดอดได้ปีนุตาขณะปะจังไรได้ทรอบแต่เจ้าขณะปะสังกูจีดท่าเจียขณะปะบังกรุบกันนุเมียนซาปีเอาไว้บังพื้นมันแต่ขมายเอาไปชื่อหรือครูนบานเตี๋ยเต้ตาตาได้กรอนแต่หาปฏิกาแบบนี้เติมมันรวยเต้โปรดสหกุมอันตรายยึดเกมันบันไดไอฮอนแสนยกอำนาจโดยมุ่นบานเต้คือเกนังอันตรากุมช่วยกาปีขมายเนี่ยประจิตถวายใต้มันขานตาเรื่องนี้อาจจะเปิดเหมือนหรือตายืนเมียนบานเคยสหกุมอันตรายเลือกมริมในสำหรับฮอนแสนเต้เนื้อเพื่อได้ฮอนแสนบันเชิงตบกุมริมขณะปะสังครุจิตกาปีไงประกาศลาตะพาร์บอชนอดชนามปีปอนระใบนุคือขมียนเต้ขมายเอ้ยพลื้อสว่างหลังยังเตร่ดังทางขณะปะประจิตจุนจวนกระไดขณะปะสังครุเจ้ากระไดขณะปะฮอนซิกสิกกระไดคือกำปองแต่ทั่วเอาไว้ไว้ครบแบบอย่างดำไปแต่กระดับเนื้อเอาไว้แต่กี่กำปองแต่เมียนในขนมได้กี่อัตรกากาพลับโดอย่างสรงโดยประจิตจิตสองบานุตีขมายคลาสังคมถากาบอชนอดเนื้อประเทศภูมิเอกาปิดง่ายที่พร้อมใบข่ายวิจิกากันลองแต่นี้โดยขณะปะประช่างรบารุตรีอังสังสุจีชนะอาสนะบานจัดสพิรอยหนึ่งกาพร้อมตัวตัวสกอลปราเจรบปะโยธีการอำนาจโดยประกาศอนุโลมตามชันเจรบปจีปรัดกี่กลุ่มรู้สำหรับไม่ดักน้อมขมายพิจารณาหนึ่งยกตำรับตามนี่อาจจัดตกท่าจีวิระพีประบาลูกเทนเซนไม่ดักน้อมปฏิภูมิมีนจุ่มเนื้อท้าหลักตะพอลในการบอชนาวเหลืองนี้จีพฤติการนโยบายจีประวัติศาสตร์กู้เตอร์โลกระบบปฏิเจติบไตยปุ๊บประกาศสำหรับปฏิโลกคือประเทศโลกนั่งเต๋อที่ประเทศมวยมันรอนอประเทศน่าเลยถ้าไม่ดังนองขมายปัจจุบันเมียนนั้นเนี่ยกะแบบนี้ได้หรือเท่ตุ๊กจีเมียนก็เติบผมรวยได้โปรครวนบานกรุบกรองประเทศที่รอนอบบอร์เทศรวยจะหายคือบามันเหมือนยวนคือจันได้โดยขมายยืนดังกรุบเนี่ยหายถ้าและกึกนาคณะปะปริจิจุนยวนในแต่เมียนรัฐพิบกรบกรองอำนาจในกัมพูชีขมายขมียนสกอลไอเกเรจิตก็โดยจิขมียนตัวตัวในสลายพิบบริบูพองเต้ปรุหรอดขมายสทัดในแต่จีรัฐอรนอกยวนเฮ้ยเหมือนเช่นในติรัฐกรุบฉบับจีดหนึ่งฉบับอันตรายจีดเลยโดยฉะนั้นดำใบอเมียนกับพลับดูปุตประกาศมาเนี่ยได้จีกุนอกรบยวนนั้นได้บ่มร้องทั่วตัวจีกูนออกระบบยุ่นอย่างไรมันแม้นจะขมายแต่เงินยุติศาสตร์รมดอกประจิจิตปีกระยำยุ่นอะไรทวายสบัดแต่แม่เนี่ยแม่เนี่ยต่างครุ่นจีเนี่ยนโยบายสอบยุ่นกระไดคือตัวแต่ประจิบรอดขมายแต่งอ้อขณีแต่งขนงแต่งกระไรสรกจีเนี่ยทั่วกิจการนี่ลอยครุ่นไอ้คือเติร์งเงือบลังแต่งอ้อขณีเฮียนครับเวสนาประจิจิตได้ครุ่นยืมหายประเด็นยาอย่างมุมมุดปลูกได้ทั่วอ้อยสมัยก็ได้ระบบยืงอ้อยบานตึกประจีจิตยืงสกอลและสมัยเสรีเพียบยุติท้อไอเกลียดหนึ่งก้าอภิวัตตามกบุญขนาดเติมเติมบานยืงประจีประวัติเจียมจ้าประเทศยืงเติมแต่ประกันจะรัดเจียมจ้าประเทศมันเติมประกันจะรัดจิตเจียสกอลระบบเนี่ยนโยบายหรือระบบปุ่นเนี่ยการอำนาจที่ยื่นเติร์ดดันดามอำนาจระบบยื่นยกหมอกกันขนมได้อย่างวิ่งคือเติร์ดน้อมคณิพรโลกขนมชาในโยบายระบบประชิดจีดชกประกุลอำนาจนี่ไอเนี่ยในโยบายบังวลยื่นใส่แต่กบาลเจ็ดระบบเกี่ยต่อถึงเดือดเติร์ดยื่นจีมนุษย์ได้เมียนคู่กบาลจงงวนมวยตะลอกด้วยจีเนี่ยในโยบายได้แค่คิดแค่พิจารณาด้วยเทคนิคเฮ้ยก็สกอลจงเวนาเขานึ่งจงเวนาเติร์ดผ่องได้คือยังเติร์บบ้องเจ้าจะรัดเจเนียคอมโทรกิบกับมุกปลุกแต่สลายเติร์บหายยกตุงเววิจิมินนั่งตุงเวอวิจิมินระบักเกยยกหมดทั้งทลายอบานซีจมเรือดำใบทเวกาวินิชัยได้สกประตเพียบฮอนแซนแจ้บังหันจากพลุนคอมกาปีตะใดนะแต่ยังอาจสู้ถึงวิ่งท่าให้ไว้บ้านจีฮอนแซนประกวดก็ตรอลแต่เอายวนกันลองหมด
หตุไว้บ้านจีรัฐาภิบาลฮุนแซนเมียนแต่ปฏิกรรมซาซาตระหนักบังคับตัวแดนรอดไกรบอยู่ในจังหตุไว้บ้านจีรัฐาภิบาลนี่มันอาเปอร์นั่งลมโฮโดยตึกบะตุ่มนบระบบจุนอันเต่าประเวยูนรอดไกรไอจังหตุไว้บ้านจีสัมปทานใดดอกตะเก้าสับประบุญชนำแต่เอายุนให้เอาไว้บัญชีราธิบาลนี้บรรดาอย่างเมียนการรวมโลกพร้อมยกในเนศรกปีปุ่มเมียนองหายขนมของการนี้ได้การจะได้อบอสัตโตปีปุ่มละก็ได้ปุ่มเมียนตุ่มหลอกปิจารณาวินิจฉัยเลือดตรงเวรบทนาดักมองบานเทื่อเอาซ้ำรังสีเบาพระเขียมโมตนาพิบในขณะปะบริจิจุนยุนนั่นขณะปะสังครุเจ้าถ้าเขียมโมตนาพิบจิตขลังนะประเทศเนียนี้กำปองแต่จ้องยกตำรับตามแบบว่าประเทศสันตเนียนี้ประกาศเชื่อมโยงนับพิบระบาดเชียดแมนสำหรับสีนังคนแสนเตรแต่ประกาศปรับปิดภูกลบอ่อยดังทางผู้คลุ้นยกกันปรมเพียงปริทไงที่มาไปใบตะลาชนะมวยปอนประมวลรอยถ่ายสมวยหมอกถูกก้าอานุวัตพิมทำใบดังเจ้าโยนเจงพิศรุขมาอ่อยออกปนใจระหกหมกตัวไงนี่บอกกูจังปีนี้มันเฮียนทั่วดิฉันเกตาขมายในแต่ใจบอกปู่เจ้ากบฏเจียมันสว่างเหม็นหรือยังกู้แต่พิจารณาขนมสมาร์ได้ประกอบนิยมอัมพีประโยชน์ปัดในวัปทอสันตเนนี้ขณะได้บอลฮอนแซนในแต่จิตเจ้าอายองกบฏเจียหนึ่งบอลสำรังสีกำสคาในแต่จิตปู่สมกระล้มกบฏเจียขมิ้นโปรปลายดำใบยุ่งตั้งถาตาประโยชน์เจียในตรองนาให้ประโยชน์บกูปีปะในตรองนาได้ปรุกาตรือรือขี้บรรจบสังเกียมสมใดนึ่งสังเกียมกำหนดไงนี่มันอาทินีสันติพิบขมียนกาบังโหเชื่อมแต่ไงมกนุตีขมายเอ้ยละมอมสว่างเฮยปรุสับไงนี่ยวนเวมันกรอนแต่โหจูหมอรู้ในสกสารขนงสรกขมายยืนปนนุตีกู้ไปทำจังประมาทขมียนเราเองดอลพูดอัมโบขมายยืนตามเฟซบุ๊กเตียการพูดสำเนียงออกเตียนศัพท์เติร์ตามพฤติการดูจิตาบังฮานบ่มนองปริบทิพย์ครูนเติร์นหนึ่งหลกใส่อังซานสุจีได้เติร์บานบอชนาทเจริญเรืออ่อยทั่วจะไม่ดอกนอมปฏิภูมิกาปีทไงตีพรมใบวิจิกากันลองเตนี้อย่างพลุกตะพลุกใดให้ได้สำรังสีเฉลียดสายปีปฏิจุปนถักขมายเติร์แต่ทั่วการพลาพูดดูภูมิหนึ่งพฤติกรรมรบฮอนแซนยังรอฮะโดยให้สำรังสีถาโกนอากบอดเจียดบานทเวอร์อ่อยวัปทอสันตนีแบกล้าจีวัปทอเวตเนียนุหนังปลายเตยจีวัปทอดาวตีตะวิ่งอนุวัดโดยรังสีจมพูจนกบอดเจียดฮอนแซนมายางติดกาเดตรอมครอบคลายอำนาจจนกบอดเจียดวัดประย้อยประจีจีมันเห็นเงือบโชว์ประช่างโปรแต่ภัยคลายกลัวถนัดดอกครุ่นมันเหมือนเจดมนาสลายทั่วอ่อยรุ่ยครุ่นเราโคตรหนุ่มลอยเวียกู้จะเพียบอ่ำมามวยกูเอาจี้หยองพองบักขมายชื่อจับขมายมันเตร่ตรอมตัวเพียบอ่ำมาแบบนี้ลอยยืนกู้นองเพื่อรุมลึกปฏิกาในปฏิมาชมาบุปผีเนี่ยนี่นั่งปฏิกาในปฏิขมายนี่ชนะมวยปอนปรำบนร้อยสายสับปรำหลังวิ่งได้ขมายดอลจัดเงือบลังกับยูนตุ่มแหละตึกตุ่นเลนำไปตุ๊กไม่เรียนเอายูนประดายก้นชาวเหนือพองขมายเอ้ยเงือบลังลมอมดอลเปลือทเวปะในวัดเฮยยิงเงือบลังเตรียมเตี๋ยรบกาอานวัดใกล้ปรมเพียงไทยมาภายใบตะลามวยปอนปรำบนร้อยกาสับมวยนำไปดึงยูนเชิงปีศกเยื่ออ่อนบ้านสะกรรมเพียบนี้ตรึกขมายจังขนงจังกลายกรบเนียกามันท่าสมาคมหรือเจ้าละนาเต้คือตรร่วมขณีทั่วจังออกนี้ตึบบานสำไรคือเหมือนเหมือนกาดาอสานวาดปีสมาคมนามุยดอกไม้เนี่ยสนายหาจีดไอ้ลมต้นมอรกล้วนฮะโดยจิตล้วนนี้จะไม่ดึกนอมเก้ดอกสวายประวัติเต้พรุสามกีเพียบกาดเหลืองขนมกาสันตเนียขณีดอกเพียบสมตรองดอยเมียนกาสมบัติเตียนโดมติยบาลคเนียตะวิ่งตะมกรกมูลธานสรกสรุปเนียมวยจีปัดหอมสันปฏิวัติการชูกส้มรำลึกหาเมียนแต่ปริจิปรัชจิมจ้าอำนาจจีได้จีเนียดอกสลายปัญหาในโยบายในกัมพูชี
ត្រូវចាត់ទុកអ្នកនយោបាយជាឧបករណ៍សម្រាប់អនុវត្តនៅឆន្ទៈរបស់យើងមិនមែនរឿងបញ្ច្រាស់ពីនេះនោះទេហើយកាលបើចង្កណៈបកប្រជាជនចោលយួនចង្កណៈបកសង្គ្រោះចោលគ្មានចេតនារំដោះប្រជាជាតិចេញពីអាណានិគមយួនគ្មានចេតនាបោះបង់ចោលអំណាចផ្ដាច់ការចាប់យកការអនុវត្តលទ្ធិប្រជាធិបតេយ្យទេនោះ ហើយពលមិនត្រឹមតែប្រជាជាតិខ្មែរលាវទេដែលបានចាញ់កលឧបាយយួនហាណូយគឺអន្តរជាតិផងដែរដូចជាបារាំងដែលបានចាញ់សង្គ្រាមនៅឌៀនបៀនភូនិងបន្ទាប់មកគឺសហរដ្ឋអាមេរិកដែលបានចាញ់សង្គ្រាមរវាងយួនខាងជើងនិងយួនខាងត្បូងដូច្នេះគឺខ្មែរលាវនិងអន្តរជាតិដែលបានចាញ់ឧបាយកលហូជីមិញនិងអ្នកដឹកនាំយួនកុម្មុយនីស្តគឺចាប់ពីចុងឆ្នាំ1949
ตีบุญวิจัยวัตถุเมียนคณะปาริเชียนในยมตีปีริปะโตโตสีเปสักเดพูมเนียเนียเอาโจรวมบอชนาวตุปันพนัยในรอลอนัตนำใบบังหางไออันตรายเจ็ดเมือเทินปีลัทธิประเชียตปไตยเสรีประหุปะตามสมบอกกลางคือเจียลัทธิประเชียตปไตยบัมราอนานิกรมยุนดังระบบคอมมิวนิสต์คือตามลัทธิประเชียตปไตย เชี่ยสมบอกกลายปัจจุบันในห้อยได้ยุ่นฮานอยอัตรตราสถาบันเจ็ดขมายแต่งมูลบาทตามระยะสกรรมมาเพียบระบอรัฐบาลขมายอายองยุ่นตามระยะกาบอชนอตฟื้นฉบับขนองสเพียขมายแต่งปีกรองการตรวจตราในปะประเชียจนยุ่นตามระยะซาลกรรมในตุลาการขมายอายองรนอปะประเชียจนยุ่นได้สับทั้งไงรงจำสนับบัญชีนังกรบตามสมใดหุ่นแสนปะประเชียจนนังกรัวซาหุ่นแสนทำไมทำไม คนมาแนทมันดังช้ำชานีมาจ้าแกเนียนี้เฟซบุ๊กในนอกเวสปีบัดบอเดฮาเกไมเอลกรัวซาคนมาแนทได้จบแต่เต้าเฉมวยออกงาเนียนี้เมียนลำบนนาเสื่องสำออลตรีเพียบอานมาดีขนองเรืองกับบําพลายไปเชื้อขมายคนมาแนทเห็นพดังตัวสังคมทาชนะมารอยเพรอยรัวตุลาการขมายทัดกราวบัญชีอุปกรบอกลุ้นชมวคนใส่กองตัว หนึ่งกองกำลังเรียนนี้ได้เมียนเตียนยุนบ่งกอบในขังขนงคือนำใบตรวจตราหนึ่งดักนอมในโยบายในประเทศขมายกองแคมระพรมมันปัจจุบันเมียนดอมสันในยุนเกี้ยหนึ่งเชิงได้กบพงตรวจตราปีธนะเลือดอธนะกล่าวตัวเมียนหนมันนายแปะกายใบลางตามเชิงเขาเชียมเมย์บัญเชียการองก็ได้ตรีไอโปลิสเตร์ช่วยกาเปียซ่อนแต่ซอกหนึ่งสวัสดิ์เพียบในกรมจนยุนนั่งบำรามหาจิตา อำนาจคนแทนสับสงายประเจี๊ยดขมายผมเสาเฮียนชัวเฉมวยในกรมจนยวนในสโลกมาเตตัวในกรมจนยวนเมียนเนรตกาขมายทมเชียกน้องบางไอ้รอบปีปลีแล้วก็บาลเตเฮียนแซวกรมเมียนอดดำสนัยรอดมนตรีกลมปูลกลมปูลละแล้วก็บาลขมายมันเห็นอาเปอร์ปีซอนเตซอกประเจี๊ยดขมายเตเกรงจำตัดตัวบัญชีดำใบบังกราประเจี๊ยดขมายหรือกาเปียถนัดดักน้อมขมายกลมปูลกลมปูลตะวิง องกระแสขมายหรือกองกำลังบาดได้ตีใบละเห็นเลิกได้เวียสำหรับสกรรมจนสังคมสิวิลหรือสกรรมจนปะนโยบายตามใบบรรดาการเปรียบบุคคลหงสานหนึ่งครัวซาลดชนะหงสานหนึ่งอาจบรรทอมนายบานเตี้ยในขนมปะระบอบในสัพเพเวกเตสัตเดชานโดยสัตว์ไงบาปประจิตจิตขมายอันตรจิตหนึ่งกันนับปะสักเลยภูมิเนียนเนียขมิ้นสิกได้คลาหานขมิ้นนโยบายหรือบำราคือยวนแต่ อาเตียงสายเนื้อสำหรับกัมพูชีนั่งประเจี๊ยดไฟบานคณะประสงค์ครัวเจ้าบางคำปลอกไก่ยอมมอดต่อตัดทาสมาชิกปะเกปุ่มนอมคณิตเวปัตกรรมประชังวัตเมียนฮุนเซนในสหรัฐอเมริกาในขนมไข่กลมแพะชังมกนี่นี่บางจอมเจียคณะปะกลมสายนีเมนประเจี๊ยดขมายในสหรัฐอเมริกาเมียนจุ่มแปะสกุลฮุนเซนเตเกทเวไว้สไลด์เลิกบาชัดเกฮุนเซน ผมอาจปลุกกำยังกลุ่มเรียมโปเกบานเต้ปลุกเกเกียมนุษย์เชียด ปัจจุบันสถาบันเศรษฐกิจขมายกลมปงเตยบางกรบกรองเราชมวนจันยวนหายกลมปงบำราออกงานปกโรลุยณเมียนอำนาจเมียนกำลังกำเพลิงได้กลมปงรอกซีจำนั่งดอยสวัสดิเพียบทั่วจะเวกับไปเชื่อฉบามยกในตรีปีประเจี๊ยปรอดหรือดังประเจี๊ยปรอดปีลมเนยทานก็ได้พวกเวียประมูลตรอบบางเจมหาเศรษฐีหายเวียนองเนธเวชบับใจบรรทมมรดกเตอออยโกนจาเวียดอยปมบัดบอง ปนหนึ่งปุ่มบัตรปรับปีประพบในมรดกได้เวรลุดพร้อมปีเจ็ดขมายเลยครบรักษาทองมาล้นคือเจียสถาบันได้รงจำปลดทับตราอนุมัติโยนสรบตามฉบับอายุติทวนเนี่ย
ประชังสมาดในรัฐธรรมนูญขมายมีฉบับกรมรัฐสิทธิเสรีเพียบในองค์การหนึ่งสมาคมเนียนเนียจดามจำนายอดลอมกรมประชาจารกรมวิ่งคือกิรงจำกัดกระไดประกาศสารกรมสำรวจสำรวจตามบ่มนองหนึ่งโกลดาวในนักดักนอมปัจจุบันคือฮุนเซนปะประชาชนเพราะฮุนเซนเชียนในยุครัฐมนตรีได้เป็นอำนาจแม่ให้เมียตรวจตราการกระดับเลยยนตกาในอดลอมกรมประชาจารกรมปัจจุบัน ลัทธิประชาธิปไตยในกัมพูชาเมียนรูปเพียบตรมใจเชื่อสมบัติใครนำไปสำลับโพรนะเพียบตะในกัมพูชาหนังมองกราประชาธิปไตยคือไตรทมสีไตรโตตัวปะประชาชนยวนเวียนลัทธิเพียบตัวตรากอจบบอจับปิชนามเหมยปอนประบุรายสัพปรมใบเมาตัวอายองยวนฮอนซานเวจังชนาวในชนามเหมยปอนประบุรายสัพใบเต็มยวนเมียปลาอายองฮอนซานอ้อยเทือกปะฮาในชนามเหมยปอนประบุรายสัพปรมเปิลปัจจุบันเต็ม นิทาเมบันลอมรัฐพอชนาวในแต่บรรโตเทวเจียอะแกลิกาโกโจบอดได้รูปมนบุญบกบุญบกมวยหนึ่งประปอนกรุบเกรงหาสับบกมวยคือเจียรูปมนหนึ่งประปอนสำลับกัมพูชีหนึ่งประชิดเจ้าขมายประชิดเจ้าขมายไตรแต่โดรับทัตทอมมนุนหนึ่งจุมรู้บกกลเจเนตดักนอมอกรัตหนึ่งกบเจียสับทงไงแต่งนิจเจ้าเจงเต็มกัมพูชีอาจรู้เรียนโตแต่มกเตียบาน คณะประชาชนยวนปัจจุบันเวียอาจบรรโตตรวจตราราตบาลขมายดำใบบำราญยวนรั้วประชาชนยวนตรวจตรากระทรวงมหาดไทยตามระยะสอกแข็งได้จะเรื่อเฉียงรอโหดดำใบบำราในโยบายยวนเชื่อจุ่มเริงอนานิคมยวนเริงม้วนกับรั้วตากระทรวงมหาดไทยขมายบานเจงอัตตะสัญญาบันเอาในกรมชนยวนโดยตะโหบะตมนกเอาเมียนสังเชียดขมายได้อาจโจรมบัชนกครบกาสมัย บานตาเมียนปัจจัยกติตุ่มเนบนามุยได้อาจปะได้สายทายวนการกาดขมายปุ่มแมนเจียขมายเต้หายอาจเรียงก็มออยวนแต่งนี้บอชนอตคมสังกัดหรือบอชนอตสกอลหรือดำนางเรียบบ้าน สมโซเคิงหรือเนี่ยโจรุมบอชนาวคลายปรับประเชียเชียดขมายพองโดยเฉพาะปรับประเชียจนอาอนุวัตยศวิธีชนะบรรโตเตี้ยยางหลุมเพยตามกรมมัจจุบายตามตะลุยตามกาติงตะเจ็ดหรือติงสันลักษณ์ชนาวตามระยะการเจงอัตตะสัญญาบันสังเชียดขมายวนเอายวนเวียนสถิตบอชนาวตามอาวุธตามการกลมเรียมกลมหายบังกราบสำหรับหรือตามการสำลดบ่มเพยบรรลัยตัวเจ้าการสาขาอ่างทับโป เกมเหมือนคลาดสำลดในปะประชาชนยวนให้นั่งเหมือนลุกลวนตามกาเตกก็ได้การสาขาประกาศทาปะนาชนะก็ชนะเจ้าเอาแต่การบอชนาวเมียนเพียบตรำตรอยยศติดทัวแต่ขนมปะระบัดสับทงไงการบอชนาวเนียนเนียนนั่งเหมือนตรำตรอยเหมือนยศติดทัวเต้ให้กัมพูชีปุ่มแมนเจรัตไอเกเรเต้ให้ตะไว้กับปะซอมหลังสีการสาขาสังกัวเจ้าในแต่บรรโตอนุวัตยศติดทีจางจางเตี้ยถ้ายวนฮานอยนั่งปะประชาชน ชนหงสันติงกบาลคณะดักนอมปะประชังหรือสังกัวเจ้านี่เมียนลำไรปนมานสับเลียนดอลลาร์รวมสกิดใดคณะดักนอมขมายคือเจียสัตว์เดรัจฉานอัตประกายบานไล่ปลัวเกกลมปุงกลมเรียมกลมหายกัมพูชีได้เจียเรียกเจียนาจะเดรัจฉานกันเจียยวนหันหน่อยปลัวสัตว์สหายเวียนในแต่กลุ่มเรียมกลมเงยปลากลมลังปลาจงโกมปลากลมหังตามประเภทเวียเจียสัตว์เดรัจฉานเรียง เรียนครวนตามการปราศเพียแวกเตะไพรไซรวมวิจารณ์พรวมวิจารณ์นั่งเงียบโดยมนุษย์เทียบให้พรวกรรมประเชียเชียเรียเชียนาจะเดรชานอะนิเตรอดกล่าวอนานิกุมยวน ปรัชญาหนอยหนึ่งหนสารปะประเชียจนยวนเป็นตกประเชียเจ็ดขมาเจียสัตว์เดรชานผมตกเจียมนุษย์เจียเตปัวเวียผมอายก่อสร้างในเตรอดบำราประเชียเจ็ดขมาเจียมนุษย์เจียบานไล่ดัชนีขมาเจียมนุษย์เจียมันเตรียมตรวมเตาอ่ำเปอร์ไพรไซสหายยงขนองในปัวเดรชานเจียยวนหนอยเจียขมาอายองยวนแต่งนิบานเตประเชียเจ็ดขมาเตรียแต่น้อมคะแนนรีรกมัดโชบายจับสัตว์เดรชานอ้อยบ้าน หรือยกเวทโดยสำลับตามกรมมัจจุบายจำใบกรมเอาสัตว์เดรัจฉานนี่อาจบังกอกรุธนะบังการอาสันติสกบังพออสวัตเพียบดอนมนุษย์เจียจะขมายเพราะสังคมในมนุษย์เจียคือจะสังคมนิเตระตะตายบังการลายเราวิจารณ์นั่งเงียนในมนุษย์เจียปมแมนเจียสังคมเดรัจฉานก็รบตามสเพียวกเตตามกาปรากรมลังนุไลคนสารประกาศถ้าบาเมียนปัตตการประชังเวียนเลยสหรัฐอเมริกเวียนหนึ่งบังกอปัตตการ
ប្រជាជាតិខ្មែរក្នុងស្រុកនិងក្នុងពិភពលោកអាចសង្ឃឹមលើបកសង្គ្រោះចោលកំសាកញីបែបនេះបានឬទេនៅក្នុងស្រុកកាន់រដ្ឋាភិបាលរហូតទទួលបានជ័យជំនះជាស្ថាពរគឺដើម្បីបំរើមនុស្សជាតិជាប្រជាជាតិខ្មែរព្រោះនៅក្នុងប្រវត្តិមនុស្សជាតិសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យតាមការបំពង់ធ្វើអ្វីៗតាមសភាវគតិជាសិទ្ធិដែលឆានដូចជាការបង្ការប្រជាជាតិខ្មែរខ្លួនឯងជាដើមប្រជាជាតិខ្មែរអាចរើបំរើបានតាមអាវុធបច្
ปลาพโดซีจุ่มเรือปลาพโดเชียปลาปวนคือเจ็บปะเดวัดคือเวียดเดียแต่ขนุษเวียดโดแต่ขเนียให้มันได้ก่อแก้มสกามันเห็นน้องคนนี้ถือปะเดวัดกาชุกดอยอาหันซาพรวดเจ็บกาปลาพโดซีจุ่มเรือปลาพโดเชียปลาปวนดอยซ้อนแต่เพียบตาแก้มสกาคล้ายคนแสนโดยซอมรังสีหรือเมียนในถาปุ๊กเก้บัดประเจี๊ยดขมายมันเห็นในเย่ตรองตรองเฉมวยประเจี๊ยดขมายเจ็บกาก็สมกอล อาณานิคมดังจนพลัดกาเวียผมได้ประกุลสัตย์สไรเพียรปฏิปเจตปไตยอ้อยประจีเจตในมวยในมวยลอยโซชันเตะลอยเงยเงยส่วนหนูลอยจังหายบานเจียนในครองประวัติศาสตร์ปิภพโลกเกสังเกตเคยเมียนสังเครียมหลุมหล่อเจ็ดครบตุ้ยจีเจียปิเซในกราวยสังเครียมลูกเลือกติปีโดยเจนในอาฟริกในเอโรปในอาซีในอเมริกในขนมมหาสมุทรแปซิฟิกมหาสมุทรแอตแลนติกละแต่ในดามสัตว์วัตถิมาภัยมวยนี้สังเครียมผมอายประโดสัตย์เพียรกติสัตย์ในชั้นอ้อยเตจีมนุษย์เจียดเมียน ผมอายประโดสัพเพียวกติสัตว์ในริชานเอาใจเจียมนุษย์เจียดเมียนวิจารณ์นันยินบานเตปฏิวัติกาชูกาลายดำใบหลุมดอกกรรมปเชียเปียนานิกรมยวนฮานอยหนึ่งลำดอกประเชียเจียขมายปีจนปลายกาฮอนแสนปะประเชียจนยวนปลัวอนานิกรมยวนฮานอยกัมปงซีรุ่งสไรเรียงในกัมปเชียชื่อจุ่มเริงจับปีจงชนะเมื่อปอนประมวลโดยจัดสปรมใบเมาโดยชนะปฏิวัติกาชูได้บำรามนุษย์เจียดหนึ่งชนะจะได้ค่ะ ยูริชาปรัวจักรโตสู้ระบอบประเจี๊ยดขมายเชมนุษย์เจี๊ยดประชังและนอมขมายกันเจียยุนขบเจี๊ยดเจี๊ยสัตว์เดริชานประเจี๊ยดขมายมันเตยอ้อสังคมได้รงจำสำนางทะเลปิลืมเมกหนูลายสัตย์ไงกัมปเชียเชียอันนิเตรอบเชียจุมรุมสัตว์ไพรเดริชานปฏิวัติการชุบเมนโกได้บังการนิเตรอบอ้อยบ้านปลัวดำใบบังการสถาบันสำหรับมนุษย์เจี๊ยดกูรบสัตย์สไรเพียบนังลัทธิประเจตปไตยกลุ่มแบน บังการจุ่มรุมไพรสาวสำหรับสัตว์สหายกรุปประเภทสาวเรียกกลุ่มเรียมคำสำหรับสัตว์ไพรโตตาเนียนนูไล่โปรไพรคือจุ่มรุมในสัตว์เดรชานผมแมนเชียสถาบันในเตอร์เต้โปรแกรมเชียสัตว์ไงคือเชียเรียกเชียนาจะในสัตว์เดรชานมาชูบายในปฏิวัติการชุกคือประเชียดไม้ไตรเพื่อแปะหิกาลังเพื่อกาบาบเบาเชียสุนามิลอยอาหังซาเชียดำบงปฏิวัติการชุกผมแมนเชียกันนับปัญญบายดำใบโจรมบอชนับ ในขนมระบบกัญชายวนปัจจุบันนี้ปฏิวัติเมียนโกดาวดำดำยกไอเกเรตกัมปเชียปิยวนสันให้ก่อสร้างระบบนิเตรอสสำหรับประเจี๊ยดขมายอันวัดสถิตสไรเพียบนังหลัดที่ประเจี๊ยดปไตยสันปฏิวัติการชุกยกมาชุกใบอาหังซาเจมูลทานต้องการต่อสู้ตัวมนุษย์เจี๊ยดเก็บปราวิจารณ์ในเงียนดำใบสำลับหรือจับสัตว์สหายเดรชานได้เชื่อมเปลี่ยนสถิตสไรเพียบในมนุษย์เจี๊ยดลูกจับหรือสำลับสัตว์สหาย ได้ประพฤติอำเภอยงขนองไพรไซบานหายเติมมนุษย์เจียดอาจตัวบานสวัสดิเพียบอาจดาหาบานในขนองสังคมนิเตรัตประเจี๊ยดขมายเชียมมนุษย์เจียดหนึ่งเตยแต่ชนะเลือชนะดักนวมขมายเจียดซับเดชานกบเจียดอายองยวนฮันโนยเจียดได้ค่ะปุ่มนุเตสัตว์ไพรสหายเดชานเรียนหนังอาจบรรโตโปรติกรรมเชียกำหังลือมนุษย์เจียดเจียดขมายตามสเพียบกติระบอกเวียในที่บรรจบคือสัตว์ เดรชานและดักนองขมายได้หนึ่งจังปัญญาหรือกำลังในมนุษย์เจียดเจียขมายนี่เจสได้สังคมในประเจี๊ยดขมายแต่จองคล้ายเจียโปรอดไอกระเรียดหายเห็นน้อมเพลียงเงือบได้ยานานิคมยวนคือเมียนแต่มนุษย์เจียดเตได้เมียนกาอมนอตต่อสู้ดอยปราวิจารณ์เงียนดำใบรำลอกล้วนนึงรำลอกประเทศเอาเมียนสไรเพียบรีไอธนะดักนอมเจียสัตว์เดรชานวิ่งเวียดหนึ่งปราวกำลังกำหังบังแจงกำเราประชังคำมนุษย์เจียด จะมาเจียโปรอดปัวปัวเวียจะสับเดรชานให้ในหายบางเจียองการยูมันไรวอชตามระยะโลกบรัดอาดัมส์บานสอเซเตอร์ประเทศในตะปไดบารักโอบามาสมออยโลกเลิกยกปัญหาสิทธิมนุษย์หนึ่งลัทธิประเจี๊ยดตะปไดเทอร์เจียประเทศจำบองต้องจุ่มนุ๊บสหรัฐอเมริกหนึ่งสมาคมอาเซียนในค่ายกอมแพะทางมุกนี้ในแคลิฟอร์เนียประเจี๊ยดมาเหมือนเตอร์ออสสังคมเตะพลวยยิงถึงออกในเจียมนุษย์เจี๊ยดปุ่มแมนจะ สัตว์เดรัจฉานโดยธนาดักนอมขมายได้กลมปงกรุกรองตามกาบังกราบยืนเรียรอทั้งไงนี่ไล่ในค่ายกลมแพะทางมกนี่ประเจี๊ยดขมายในสหรัฐอเมริกเตยเฮียนเงือบบังฮางปีชันแตะสระลายสัตย์สไรเพียบนั่งหลัดที่ประเจี๊ยดตะปไตในซันนีแลนด์ขนมรสแคลิฟอร์เนียดำใบออยปิภพลูกดังลือโดยได้ประเจี๊ยดขมายขนมสระนอมเครื่องเงือบบังฮางออยลูกจอห์นคารีเปิดเพื่อตัวสนักเกตในสระขมายปีไท
ทางไงมาไพ่ปรามมาไพ่ประมวยเปียกกระลากันล้องหมอกนี่สำหรับมนุษย์เชียดสำหรับอภิวัตไซต์ไก่ขนมยุติทอบำร้าประเจี๊ยดขมายเจียมนุษย์เชียดประเจี๊ยดขมายจังบานไอกระดิบโปรตีปิยวนตะตัวบานสถิตสไรเพียบนังลัทธิประเจี๊ยดตะปไตยปุ่มแมนโดยกรมโตรปองฮอนแซนได้น้อมเคลียร์ชลายตอบมาประเจี๊ยดขมายเวงทาบานปนดังหายจังบานปนมันเทียดคือเจียโปรติกรรมในกรมสัตว์เดริชานอายองยวนได้เจตนาดักน้อมประเจี๊ยดนาจะเดริชานขมายขันเจียยวนสับทางไงเจียโยประเจี๊ยดขมายเจียมน